এই ধরনর ঘটনা ফুনিলে খুবই দুঃখ লাগে। এই যে আঁই যিয়ান দি থিয়াই দেক্কি, ইবা উগ্গা হাম্বা, বুইজ্জন নাই? এই হাম্বার গুরাত্তুন অনরা ওই ইন্দি এক্কান বিল্ডিং দেইকতে লাইগ্গন, এই বিল্ডিংঅর এত্তুন ডাইরেক্ট ইবা তার আইস্যে। এই তারগান ফজরর আগে আগে হাড়িয়ানা লইগিয়্যই। হত দুঃখজনক ঘটনা চঅন। তো এহান বর্তমান যুগর মইধ্যে আঁরার সাতকানিয়া প্রচুর পরিমাণ তার চুরি অর। বিভিন্ন জাগাত আঁরা সামিয়ারপাড়া হঅ বিভিন্ন জাগাত ফুন্ডিতে তার চুরি অর। ইন্না দেখি দে পরশমণির ফরে খেলার মাঠত্তু তার চুরি গই লইগি। আসলে এই জিনিস ইন গরের হারা? ইবা উগ্গা চক্রান্ত আছে। তার ইন অইলদে কারেন্টর হাসারবার, হতা বুইজ্জন নি? যারা জানে তারা ছাড়া অন্য কিয়ে না। আসলে তারগিন লই তারা গরে কি? ইন অইলদে হদিন ফুরান তার। ইন হনো নতুন দোয়ানত যারা তার বেচা কিনা গরে তারা হনোদিনও কিনতো নয়। ইন সেকেন্ড হাল যারা ভাঙ্গারির ব্যবসা গরে তারা ছাড়া এই তারগিন আর কিয়ে কিনতো নয়, বুইজ্জন না? তো এই জিনিস ইন গরের হারা, আঁরা কিভাবে লইগিয়ে, হঁত্তে লইগিয়ে, হটা বাজে লাগে, হারো তার অনরার মাঝে ইয়ান তুলি ধরিবল্লা চেষ্টা গরি, অনরার সাথে থাহন। এই যে এই বাড়ির হদ্দুর দূর আঁডি আইস্যে অনরা দেইক্কন, এই বাড়িত্তু তারগান চুরি গরি লইগিয়ে। ডাইরেক্ট সরাসরি মিটারর ইয়ান দি হাডি, উন্দি হাম্বারেত্তু হাইট্টে। তো কিভাবে আসলে হটা বাজে লইগিয়ে ইয়ান, আবার যে তারগান এডে দেইকতে লাইগ্গন ইয়ান আবার তারা সারা রাইত দিয়ে তারা কারেন্ট ন আছিল, এই তারগান আবার নতুন ভাবে আনি এনে দিয়ে। হ্যাঁ? ও, আজিয়া সকালে এই তারগান আবার লাগাইয়ে। তো এই হদ্দুর দূর আইস্যে চিন্তা কিভাবে তারা তারগিন, আসলে ইবা উগ্গা চক্রান্ত আছে। বর্তমানে আঁরার সাতকানিয়ার মইধ্যে এরকম প্রচুর পরিমাণ দেহা যার, বিভিন্ন বাড়িঘরর তার লই যারগই। এই আঁর ভাইজানে হঅদ্দে ইন্দি কিছুদিন আগে লইগিয়্যই, ইয়ার ফরে এই তারগান লইগিয়্যই। বুইজ্জন নি? ইয়ার ফরে আবার দাম বাক্স চুরি গরি গেল। মানে এই ধরনর হাসার বাজার। দর্শক, আঁই ইতারাত্তুন আসলে ফুসার লইয়্যুম জিনিসসান ঘটনান হঁত্তে অইয়ে, কি আসল বিষয়। দরজা নাই দে, মাঝে লতি বাঁধি দিয়ে। বাদ দি। তারপরে ইট দিয়ে। বাড়ি নি পারিবান। মানে বাড়ি অত্তে আঁই দুধ খাইয়ে ফরি দেখিবান। ইট দিয়ে রে, এই আঁর ফজর নমাজ তো আইদে, আঁই আর দরজা খুলি নি পারির। হ্যাঁ। কিরে ব্যাপার কি? কারেন্ট সেবিলাম, সাইডে কারেন্ট ন আইয়ের। আঁই বন্ধ অইয়ে, তারপর বাত্তি লইয়ে, উজু বানাইয়ে না, আঁর মসজিদ হতক্ষণ বাদে, আঁই যাইলে তার লইগিয়ে, এহন আঁর মসজিদ দেখবে, তোঁয়ারা সব হন অবস্থাত আছো। ফলো ডাকি, বউ ফলো ডাকি, আঁর মসজিদ গিয়ে। তুই দেখ দে তার এদ্দুর এই হাম্বার গোড়ালতি হাড় লইগিয়ে, ইয়ে তো হাড়িয়ে হাম্বার গোড়ালত্তুন টানিয়ে তার লইগিয়ে। তার লই যাওয়ার পরবর্তী, এন তা তো কিছু হই নি পারি, তো আঁই দুধ কি। তো অনরা আইস্যন, আঁরা খুশি অইলাম। দর্শক, অনরা ফুইন্নন, আসলে আঁই হতন আগেও হইয়ি, ফুরান তার ইন হনোদিনও নোয়া যারা তার বেচা কিনে, ইতারা হনোদিনও কিনতো নয়। ইন ফুরা ভাঙ্গারির দোয়ান ছাড়া আর কিয়ে ন কিনিবো। আঁরা অনুরোধ গরিয়ুম, চুরর 10 দিন, গিরসর হদিন একদিন। গিরসে একদিন ধরিবো দে চুর, আরা বছর চুরি গরিত পারিবো, কিন্তু একদিন ধরিবো দে ইবা হবর অই যাইবো। চুর আর অইলদে ইন হনে কিনে। চুরাইয়া তো হই দিবো, আঁই অমুকরে বেচি। এইল্লা ভাঙ্গারির দোয়ানত এইল্লা কিনি তহন দে আঁরা হবর ফাইলে মাত্র সাথে সাথে অ্যাকশন লইয়ুম, সাথে সাথে ভাঙ্গারির দোয়ান সহ বন্ধ গরি দিয়ুম। সোজা হতা, অনরা সতর্ক অই যন গই। ঘরত তার লই যারগই দে বাজি। এই তার দি, এই তার কি ফুরিয়ে নে ইবা ট্যাবলেট খায়, নাকি নেশা গরে, আঁই বুঝি ন পারির। নাকি বেচি ফেলা, হালি তার কা চুরি অর। অন্য কিছু নঅর, হালি তার অর দে। ইন এক্কান রিক্সর জিনিস ন, ন যে কারেন্টর হাম গরন ন জান না, কারেন্টর হাম অইলদে রিক্সর। ইন যাইতে ন পারে। কিন্তু এই জিনিস ইন কারেন্ট থাহা অবস্থাত কেনে লই যারগই তারা এক্কানা। ইন আঁরার এই মাসর মইধ্যে তিন্নান ঘটনা ঘইট্টে। প্রথমে দান বাক্স ভাঙিয়ে টিয়া লইগিয়ে, ইয়ার পরে প্রায় 500 হাতর মতো তার লইগিয়ে হাম্বা ইবাত্তুন। ইয়ার পরে ঘটনা ঘইট্টে দে এই ঘটনা ইয়ান। তো কিন্তু অনলাইন মিডিয়া আছে বুলি আঁরার এই ধরনর হনো বিপদ পড়লে অনলাইন মিডিয়া আঁরার হাছে আই যায়গই। আপদ বিপদে আঁরা অনলাইন মিডিয়ারে ফাই। তো এতল্লা বুলিয়েরে আঁরা অনলাইন মিডিয়ার মাধ্যমে জানতে চাই, আঁরার করণীয় কি? এভাবে আজিয়া ইবার গান লইগিয়ে, ইয়ার পর আবার আঁরার ইয়ান লই যাইবোই। তে আঁরা কি এভাবে জিম্মিকে তারার হাছে আঁরা জিম্মি, তো এই প্রশাসনর হাছে জানতে চাই, এহন আঁরার করণীয় কি? আঁরা কি গরিত পারি? আঁই 8 নম্বর ওয়ার্ডর একটা মহিলা হইদ্দে, এই 5 দিন আগেও আঁর তারগান হাডি দিয়ে, আঁই একটা ছেলেরে ডাকিয়েরে আঁই ঠিক গরাইয়ি, আবার 3 দিন ফরে যাইয়েরে এহন মিটারর 2 হাত বাদ রাখিয়েরে, উন্দি এই হাম্বাত্তুন 3-4 হাত বাদ রাখি, যেদ্দুর লতা ইয়ে এদ্দুর মেডিত্তুন থিয়াইয়েরে। এই সম্পূর্ণ তারগান গোডা হাডি লই গিয়ে, লই যার গই, দরজান বাঁধি দিয়ে, রশি দি বাঁধিয়েরে, দরজার নিজে আইয়েরে দুইয়ান তিন্নান ইট উয়া গরি দিয়েরে, আঁর তারগান লই গিয়ে। আর এক রাইত এক দিন, মানে আঁর ঘরত আন্ধার। এহন বাঁধি দিয়ে তার ইয়ে। আসলে অনরা ফুইন্নন এই যে তারার, ইতারা হত রহমর গিয়াছন, ইতারা এইভাবেই, মানে রাতিয়াত দরজা বাঁধা থাহে। তো ইতারা ডাইরেক্ট ইন্দি এইভাবে মানে কি ইন্দি রশি বাঁধি দিয়ে। রশি বাঁধি দি এডে নাকি ইট দিয়ে উছল গরি। মানে হামাহা ঠার ফেলে যে ইতারা খুলি এনে দুঁরি আইলে উজাত থাই ফরে ফান। চিন্তা যদি এই মানুষ বুড়া মানুষ থাহে যে এডে বুড়া মানুষ যদি ফইল্লে, ইবা থাইকতো না জিয়া, তার গাইয়ো গিয়ে ইবা উদ্দো যাইতই। তইলে হন অবস্থাত হত রিস্কত আঁরা বর্তমানে বসবাস গরি চিন্তা গরি চন। তো প্রশাসনরে অনুরোধ গরি, ইন এক্কান দৃষ্টি আকর্ষণ গরি এইভাবে, বিভিন্ন জাগাত যেন এই ঘটনা নয়, প্রচুর পরিমাণ আসলে হবর ইতারা না আঁরে ডাইক্কে, হইয়ে আঁই আই অনরার হাছে দাহের, নিউজ গরি আইনলে হাজার হাজার আছে দে লই যার গই দে আঁরা ন দহর। নিজামত তারা কি গরি ফেলার? আর এক্কান কিনি আনি লাগে দে। এইনলে দহর হর। তো এইনলে আঁরা এলাকাবাসী, সাতকানিয়াবাসীরে অনুরোধ গরিয়ুম অনরা রাইত বেলি, এই যে কি হালিয়া উগ্গা ভিডিও দি এক জাগাত। এক জাগার মধ্যে 1টা বাজে উগ্গা মানুষ ফাইয়ে, কিল্লা আইস্যস ধরগি, ইতারা 8-10 জন আগে এই ফোঁয়ার ধরি একজনরে ধরগি, ফোন দিয়া 8 জন আয় ধরি। মানে এডে কিল্লা আইস্যস, হারে আইস্যস, কি আসে বিষয়, বেগ্গিন ফুছার লই ভিডিও ইবা আঁরার এডে এহনো আছে। এইনলে অনরা এক্কানা তদারকি গরন, রাইত বেলি এক্কা টহল দন, এক্কা চন, এলাকাবাসী তইলে নিরাপত্তা আইবো আঁই মনে গরি। প্রচুর পরিমাণে এডে বাঘ মানুষ আইয়ে না, এই ধরনর হামিং গরের। তো শেয়ার গরি বেগ্গুনর সেবার সুযোগ, আঁরা প্রশাসনরে অনুরোধ গরি, ইন এক্কা গরি আসলে তদারকি গরি যদি জিনিসসান গিয়া গইল্লে আসলে আজিয়া ইবার তার চুরি আর দিন আর জনর অইবো, এই জিনিসসান বন্ধ।